আমি একটু বিপদর মধ্যে আছি আর কি। এখন 60 টেকা চাইছিলাম, পরে হে কইছে নাই, নাই কইছে টেকা। তো ওই আমি কইছি একটা সিগারেট দিলা, সিগারেট পরে নিছি, খাইছি, খাওয়ার পরে তার তো স্টিক আছিল, সিগারেটর প্যাকেট ইয়ে নিছি, স্টিক নিছি। অখন যে করে যে ওইটা খাবাইলে আমি তো দেই নাই, দেই নাই, যে কইছি তোরে যে ধরিয়া দিমু, ধরিয়া দিমু। এর মধ্যে তো ইয়ে হইছে আর কি। আচ্ছা, তোমার তারা আটকাইছে কেনে? অত কারণে আটকাইছে। তুমি কিতা করছিলায়? গাড়িতে উঠছে, চুরি করতে। ওই যে সিগারেটের কারণে। ওই বন খাইছে একটা, বন দিছি তারে। দেওয়ার পরে কয়, "পানি দে।" পানি নাই, কি করতে দেন? তারা পানি বানাই দিতাম। বাবা ডাকছে বলে। বাবা ডাকতাছি, পানি নাই আমার গাড়ি। একটু চাচারে মাতাই, চাচা, কিতা হইছিল ব্যাপারটা? কিতা হইছে? এতে বিষয়টা হইছে, রাখিব। এতে বিষয়টা হইছে, আমার গাড়ির দরজা খুলতে চাইছিল, দরজা খুলতে পারে নাই। তা আমি যখন সজাগ হয়ে গেছি, আরে মানে কি ডাক দিছি কে? কয়, আমি ওই দরজা খুললাম, খুলি দিছি, আর গাড়িত উঠছে গিয়া, উঠি গিয়া কয়, "টেকা দে 100।" আমি এলাকার পোলা ভাই, এলাকার মানে গাড়ি রাখলে না টেকা দিতে হইব 100। তা আমি কই, "তোরা 100 টেকা দেবো কইতে?" এর লগে কি আপনার আগে তো কোনো চিনইন নি তারে? আরে, এদের চিনবো কইতে, আমি আছি কুমিল্লাতে। আচ্ছা, আচ্ছা। এই তার লগে আগে আমার পরিচয় আছে। আচ্ছা, তাইলে আপনারে কিতা হিসাবে মাতাইলো গিয়া? এতে গিয়া ও মানে আমার গাড়িতে উঠিয়ে রে মাতাইতেছে, টেকা দিতাম এরে। কারে টেকা দিতাম? চাঁদা দিতাম। এনে চাঁদাবাজি করতেছে। কারে টেকা দিতাম? এরে দিতাম। এরে বলতে একে? একে আমি চিনি নি, একে। আচ্ছা, আচ্ছা। হ্যাঁ, ছিনতাইকারী আর কি। কিতা চাইছে? টেকা দিতাম এরে। এরপরে একটা বন আছিল, বন দিছি, বনটা খাইছে। কই এটা দে। তো আমি দিছি, এটা খা। এবার পানি নেই আমার বোতলে, পানি দিয়াম ঘুরতে রে। এ পানি চাইতেছে। পানি দেয় না দেখে আমার কলম দিয়ে ঘুরতে দিয়ে লাইছে দুইটা। কলম কই, কলম কই? কলম কই আমি কেমনে কলম? এখন তো আমি না, কলম দিয়ে আমার তিনটা গুতা দিছে, এনে আমার মোবাইলে পড়ছে গুতাগুলা। এই, তুই তাইনরে গায়ে মারলি কেনে? আচ্ছা, আর কে আসলো আপনার লগে? আমার স্টাফ আছিল। ও, ভাই গেলা কই? হ্যাঁ, ভাই গেছে কই? আপনি না কই গেল কইলে? প্রথম না কথা কই গেছে। এতে মনে করছে আমরা কুমিল্লাতে আইছি দেখে, এটার বাড়ি সিলেট। এই! আমরা তো এ, কিছু নিতে পারছে নি? নিব কই থেকে? মানে নেওয়ার আগে ধরি নেওয়ার আগে তো ধরি লাইছি। এটা আমার পকেট থেকে রাতায় সিগারেটের প্যাকেট, আবার কয়, তার বাড়ি কোন জায়গা? সিলেটের নামে বদনাম করে। ওবা, তোমার বাড়ি কেন বা? বাড়ি কেন? তার কিসা? তোর বাড়ি কই? Sorry, sorry, sorry. তোমার বাড়ি কোন জায়গা? আমার বাড়ি হইল গিয়া টুকরো বাজার, 8 নং ইউনিয়ন, কান্দিগাঁও, বাগারপাড় গ্রাম। মূল বাড়ি কোন জায়গা? মূল বাড়ি। তোর মূল বাড়ি নি? দেখি। ও দেখি, আসল মাত বাড়াইব গিলা। দেখলে নি? ফার্স্ট থেকে লাস্ট পর্যন্ত ভাই। টুকরো বাজার, 8 নং ইউনিয়ন, কান্দিগাঁও, বাগারপাড় গ্রাম। তুই চুরি করলি কেন? তোর হাত পাও আছে না? তুই তোর মামারে খাইলি না? এই আমার বউ। তুই যদি একজনের গেছে, যদি তোর পেটের ভুক যদি লাগতো, তাহলে তুই যদি একজনের গেছে চাইতে পেলে, "ভাই, আমারে দাও, আমি উপাস।" দিল নে। তা চুরি করতে কেনে? চুরি করতে কেনে? দম মারে যা। সিলেটের নামে বদনাম। কালকে শুক্রবার দেখি কত মানুষ মাজার মোবাইল মোবাইল নেয়। মোবাইল দেখা টোকা গাড়ি ছুটি লইছে। চুরর বাচ্চাইন। তোরার লাগি বলে গাড়ি আইতো না। আচ্ছা ভাই, এ বাড়ি কি সিলেট বলে মনে করেন আপনারা? কিওর সিলেট বাড়ি? বাইরা ডিস্ট্রিক্টও বাড়ি, আয়া অনো চুরি করে হালার ফুতাইন। সিলেটের নামে বদনাম গায়। বলে সিলেটের নামে বদনাম দিচ্ছে কেন সে? তারে জিগাও, নেশা করতো না নে, ও তো নেশাখোর না। নেশাখোর। বাবা, কথা কইছে। পানি করতে খাও, পানি তো নাই আমার বোতলে। এ নেশার দিনই গো আছে। ভাই, পানির কারণে মাইর খাইছি, পানি খাও। পানি খাইছি। পানির কারণে মাইর খাইছি। না, তুই আমার কলম দিয়ে গুতা দিলি। হ্যাঁ, পানি খাও, পানির কারণে। কলম দিয়ে গুতা দিলি কেন? তোর আমি কইছি না, যাই গিয়া বাবা। আব্বা কইছি আপনি? দেখছেন, হ্যাঁ? এ নেশাখোর ভাই। আরে আব্বা কইছি, আব্বা বলাইছি। আমি কই, আব্বা যাই গিয়া। কলম দিয়ে মারলে কি? কলম দিয়ে গিয়া গুতা দিলে, কি লেগে? কিতা করছো? কিতা করছো? কলম দিয়ে এনে আমার কি মার্জিন, মার্জিন। এই তিনটা গুতা দিল এই যে শালা। কলম দেখাইলা, তারপরে বিচারা কইরা, মিছা মাতরা নি? দেখি ওরা। তোর লগে তান দুশমনি আছে নি? তুই কলম, এ ভাই, এ। কলম দেখাই মেলি। কলম দেখাই মেলি। এখন যদি বেটা যদি পেটে যদি পড়তো, বেটা যদি মারা যেত। নেশাখোরর বাচ্চা। তোর বয়সটা আমার, তোর মতো আমার বাচ্চা। তোরে রে, তোরে আমি, এ রে, আমি সিটির ঝাড়ু দে, ও দে, তোরে যদি অর্ধ এলাকা ভাই, কিতা গাড়ি? ভাই, আমি কন্ট্রাক্টর ভাই, ঘুমাচ্ছিলাম। ও একই গাড়ি নি? হ্যাঁ, একই গাড়ি। এক গাড়ি ভাই, আমার ফ্ল্যাশ দিন। কি হইছে? ঘটনা কি হইছে? ঘটনা হইছে, ঘুমাচ্ছি, পিছন দিয়ে লোকটা নিচের যে সিটকারি আছে, এটা লড়তাছে। তার মানে, "এই, কেন রে, কেন রে?" ওই সামনে আইলাম, আইয়া দেখি যে, এবারে গেট খোল। গেট খোলার পরে হুড়ুক দুই হয়ে গাড়ির মধ্যে উঠছে। উঠে সে গাড়িটা আগে গেছে, বলে, "এবারে নিজের গাড়ি।" তাকে বললাম, "কি হইছে?" কয়, "টাকা দে।" "কি টাকা দিবে? গাড়িটা রাখছোস, টাকা দে।" আমি কই, "কাকা, আমরা তো কেউ নাই, জানে, টাকা পয়সা তো আমরা দিতে পারতাম না।" তো আমরা কাকে কইতে রে, টাকা তো জানি না। এই কথা কইছে রে, এবারে পকেট থেকে সিগারেট প্যাকেট লইয়া গেছে। কয়, "টাকা দে।" টাকা নাই, টাকা নাই কইয়া আমরা ঘটনার সময় আমরা দুইজনই ছিলাম। হ্যাঁ, ঘুমাচ্ছিলাম। চুরি করলা, তুমি চুরি স্বীকার কররায় না? তারা তোমারে ধরলো কেনে? ও যে কইলাম সিগারেটের কারণে। সিগারেটের কারণে কেউ কেউরে ধরে নি? স্টিকর কারণে, স্টিক। ও স্টিক কিতা? স্টিক কও? স্টিক কই, কই, কই? গাঞ্জা, গাঞ্জা, গাঞ্জা। গাঞ্জা তোর পকেটে আছে নি? ওই, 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 ওই। ওই তোমার পকেটে না মিয়া। ওই। এইটা? চেক করো, স্লো, স্লো আছে। তো জানি আমার পকেটে সিগারেট। এই মাদারচোদ, আমার পকেটে স্টিক কই? খাইলিস। ও গুরু, মনে তোর মা। স্টিক কিতা বা? স্টিক কই? এই শয়তানের স্টিক কিতা? স্টিক কিতা হয়? এই শালার বেটা, হ। স্টিক কিতা ভাই? আসে, আসে, এগুলো মনে হয়। সে কি হইতাছে, সে নিজে বুঝতেছে না। সে নেশাগ্রস্ত অবস্থা আছে, আপনারা ভাই। যার মোবাইল চুরি হইছে, পাইছইন নি তার মোবাইল তো হেটাকেও দেখে আমি বললাম, আপনি, আমি কি কইছি এটা বুঝতেই না। আচ্ছা, টাউনের ভিতরে যদি দেখি না, নোটিশ পাঠিয়ে রাখি। এখনো ছাড়ি দে, সিলেটে লেখা ছাড়ি দে, যা। কুমিল্লা থেকে আসছে, কুমিল্লা। কুমিল্লা থেকে আসছে। আপনারা কি গাড়ির ভিতরে জেগেছিলেন না ঘুমিয়েছিলেন? ঘুমিয়েছিলাম। তো ও কি আপনাকে কি জাগাইছে? গাড়ি লাইট ছিল। বুঝি না। গাড়ির নিচ থেকে লক খুলতেছিল। আচ্ছা, আচ্ছা, পরে? তখন বললাম, "কে?" তখন লক, আমি আসার আগে লক খোলা শেষ। তো বলতেছে যে, "টাকা দে।" "কিসের টাকা দিব?" "গাড়ি এনে রাখছিস, টাকা দে।" তো বললাম, "বাবা, আমরা তো এরা কেউ নাই, আপনার টাকা কিসের দিব, বলতে হবে না?" তো এই কথা বলার সাথে সাথে সে বলে যে, "আমি এলাকার লোক, প্রশাসনের লোক, গাড়ি এখানে রাখছিস, টাকা দে।" বলার পর পরে না, বাদ দেন, চলে গেছে, শেষ।